부산 갈매기 한 번 하고 갈까요. 제가 지금 사는 곳이 수원입니다. 그러다 보니까 바다 봄이 너무 힘들고 갈매기는 정말 너무 힘든데 여기 있다 보니까 지금 보세요. 갈매기는 날아다니잖아요. 바로 눈걸리니까 바다 보이잖아요. 너무 좋은 거라. 그래서 부산 갈매기 진짜 오래간만에 해보지만 한 번 해보고 가겠습니다. 잘 부탁드리겠습니다. 제가 이게 무대로 올라가는 태일이 아닌데 올라만 보이세요? 하! 아샤! 오예! 신랑은 금고있어 여성이랑 좀 챙길까요? 내 내 생각 잊어버려 하! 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 지난만이 누리 가슴에 나갔는데 부산 갈매길 부산 갈매길 너는 전혀 없다를 잊었나 어이 말없다 이제 압사! 아유 감사합니다 제가 저런 시간에는 같이 놀아주시면 제가 움직임이 많아지는데 잘 부탁드리겠습니다 지금은 그 어디서 내 여수 잊었는가 아니 이렇게 어서 또 다른 아여운 그 이름도 고왔던 수리 예술이야 그리고 우리 불결 지키며 오늘도 못 잃어 내 이름 부르는 날 부산 갈매길 부산 갈매길 너는 벌써 나를 잊었나 부산 갈매길 부산 갈매길 너는 벌써 나를 잊었나 아아 다음은 정보당 갑니다 잘 부탁드리겠습니다 우후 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 rose 우후 우후 u 우후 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 영어는 박수치만 업무합니다. 그는 재밌될 수도 있습니다. 두 명 가시보다 약속을 끌고 바람처럼 뱉어 지는 것 정거장 그곳은 너와 남의 인생을 오 여자여여 여자인의 꿈 기다려 여시아 오늘 일상 충전을 많이 해야 됩니다. 두 명 가시아 오늘 일상 충전을 많이 해야 됩니다. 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 피기가 지나고 charlie家의 경우도 전설이 가사의 상승전을 많이 해야 됩니다. 아라리라 스스리랑 아라리라 남대 아라리라 고개고 날 넘겨주고 감사합니다. 오늘의 힘이 와서 앞으로 더 열심히 하도록 하겠습니다. 오늘 저녁에 잠 못하겠네.